ఓం నమ శివాయ శ్రీ మూకశంకర విరచిత పంచసతి శ్రీ కామాక్షి పరదేవత వైభవ వర్ణన శతకంలో అరవై ఒకటవ శ్లోకం చంద్రాపీడా చతురవదనాం చంచలా కుందస్మేరాం కుచభరణతాం కుంతలోద్ధూత భృంగాతేర్మన శిఖిం మాంసలం దీపయంతీం కామాక్షీం తాం కవికులగిరాం కల్పవల్లీముపాసే చంద్రుడు శిరోభూషణంగా కలిగినట్టియు అందమైన ముఖము కలిగినట్టియు చంచలమైన క్రీకంటి ప్రసారము కలట్టియో మల్లెపూవు వంటి చిరునగవు కలిగినట్టియో స్తనభారముతో వంగినట్టియు ముంగురులచే తరిమివేయబడిన తుమ్మెదలు మదన మతనవైరియగు శివుని మన్మధాగ్ని అధికముగా బలముగా ప్రజ్వలింపచేయునట్టియు కవిజనుల వాక్కులకు కల్పలతగానున్నట్టి ఆ కామాక్షిని ఉపాసించుచున్నాను ఆ తల్లి పాదపద్మములకు నమస్కరిస్తూ అరవై రెండవ శ్లోకం కాలాంబోధ ప్రకర శుషుమాం కాంతిభి తర్జయంతి కళ్యాణానా సరణి కల్పవల్లి కవీనాం కందర్పారే ప్రియ సహచరీ కల్మషాణాం నిహంత్రీ కాశం తిలకయతి సా కాపికారుణ్యసీమా నీలమేఘముల సమూహముల కాంతులతో భయపెట్టుచున్నటియు మంగళములకు ఉదయపు త్రోవ అయినటియూ కవులకు కల్పలత అయినట్టియూ మదనుని శత్రువైన శివునకు ప్రియ సహధర్మచారిణియు పాపముల సంహారకారిణియు అగు ఒకనొక దయాసాగరి కంచి ప్రాంతమును అలంకరించుచున్నది ఆ తల్లి పాదపద్మములకు నమస్కరిస్తూ అరవై మూడవ శ్లోకం ఊరీ కుర్వన్ను చాతురి భూధరాణం పాథోజానాం నయనయుగళే పారిపథ్యం వితన్వన్ కంపాతీరే మోఘయన్ మేఘశైలీం కోకద్వేషం శిరసి కలయన్ కిద్యా విశేష స్థనతటమందు పేవతముల చాతుర్యములను అంగీకరించుచు కమలముల యొక్క శత్రుత్వమును రెండు కన్నులయందు విస్తరించుచు చక్రవాక పక్షుల ద్వేషమును చంద్రకళను శిరస్సు మీద ధరించుచు శరీర కాంతితో మేఘముల శైలిని వ్యర్థము చేయుచు ఒకనొక విద్యా విశేషము కంపానది తీరమున విహరించుచున్నది ఆ తల్లి పాదపద్మములకు నమస్కరిస్తూ అరవై నాలుగవ శ్లోకం కాంచీలీలా పరిచయవతి कापि तापि च लक्ष्मीः जाड्यारण्येः तव जन्मभूमिः कृपया मा कन्दश्रीर्मधुरकविता चातुरी कोकिलानां मार्गे भूयान् मम नयनयोः मान्मधी कापि विद्या కంచినగర విహారమును పరిచయము కలిగినట్టియు ఒకనొక కానుగ చెట్టు శోభయైనయు జడత్వమును అరణ్యమునకు అగ్నిశిఖ అయినట్ జాలికి జన్మభూమి అయినట్టియు మధుర కవితల యొక్క చతురత్వమును కోయిలలకు మామిడి చెట్ల శోభయును అగు మన్మధునికి సంబంధమైన ఒకనొక విద్య నా కన్నుల యొక్క మార్గమందు ఉండుగాక ఆ తల్లి పాదపద్మములకు నమస్కరిస్తూ అరవై ఐదవ శ్లోకం సేతుర్మాత మరకతమయో భక్తిభాజాంభవాబ్ధో లీలా కులయమయీ మాన్మధీవై జయంతి కాంచీభూషా పశుపతిదృశా మత్కం దుఃఖం శిథిలయతుతే మంజులా ఓ తల్లి భక్తిగల వారికి సంసార సాగరాన మాణిక్య నిర్మితమైన సేతువైనట్టియో కల్వ పూలతో చేయబడిన విలాస పరాయణమైన మన్మథ విజయ పతాకమైనట్టియో శివుని చూపులకు ఒకనొక నల్లని కాటుక వరుస కలిగినట్టి నీ యొక్క అందమైన కటాక్షముల వరుస నా సంబంధమైన దుఃఖమును సడలించుగాక ఆ తల్లి పాదపద్మములకు నమస్కారములు